마지막 순서 소개해드리고 저희도 인사 드려야 될 것 같습니다. 보이시죠? 저 핑크빛 의상과 저 응원봉. 찬동? 찬동이라고 하는 것 같던데. 저분들이 어마무시한 분들이에요. 아주 그냥 예, 진정들 하시고요. 네, 소개하도록 하겠습니다. 이 이름부터 다른 봉이잖아요. 그리고 또 여기 계신 이 팬분들 정말 대단하신 분들인데 아마 오늘 여러분이 기다리시던 그 무대에 끝나면 여러분의 그 소원을 발언하면서 걷는 연등 행렬도 진행이 됩니다. 행렬에 연등 대신 이 로또봉을 들고 로또봉 들고 함께 하시면 또 의미 있지 않을까 하는 그런 생각이 듭니다. 좋은 아이디어입니다. 네, 장엄한 재등 행렬이 이어지니까요. 여러분도 이 무대가 끝나면 꼭 동참해 주시기 바랍니다. 네, 마지막 무대 소개해드리고 저희는 인사 나눌까 합니다. 그런데 오늘 제가 보니까 우리 큰 스님께서 섭외를 참 잘하셨다는 생각이 드는 게 은가은 씨 나왔잖아요. 김소유 씨 나왔잖아요. 그리고 또 남상일 씨 나왔잖아요. 아유, 골격의 아이돌. 그리고 이찬원 씨 나오잖아요. 아주. 교수님, 의람된 말씀이 오나 내년에 이렇게 네 사람 그냥 그대로 세트로 불러주세요. 아셨죠? 약속하셨죠? 그리고 5만 원만 더 올려주시라고. 그만 좀. 자, 이제 소개하겠습니다. 이 시대 최고의 가수 누구? 누구라고요? 산또배기. 이찬원 씨의 무대를 소개해드리면서 저희도 여기서 인사드리도록 하겠습니다. 네, 지금까지 저는 국악인 남상일이었고요. 저는 BBS 불교방송 아나운서 이효주였습니다. 여러분 선물하십시오. 이찬원 무대 소개합니다. 박수와 함성. 와! 네, 이성광의 시민 여러분들, 남해군 여러분들, 시청자 여러분들 반갑습니다. 이찬원입니다. 안녕하세요. 하늘을 보고 밥 한 번 먹자. 잘 살고 사는 게 밥이 있더냐. 하루하루가 산모인 것을 가지 말라고 붙잡아도 세워라 내 장사였더냐. 서운했던 일 속상했던 일 모두 잊어버리고 더 나은 너가 살아보 인생 사는 게 너를 더 있더냐. 나같이 밥 한 번 먹자. 시간 내서 보자. 보고 싶구나 너의 친구야. 하늘을 보고 밥 한 번 먹자. 잘하셔서 들으시는 여러분들, 구인 여러분들 반갑습니다. 여러분 다같이 이 분위기에 힘입어서 박수와 함성! 한 번 더 경적 소리로 박수와 함성! 잘나고 못난 사람 따로 있더냐. 함께 사는 게 인생인 것을 가지 말라고 붙잡아도 시간을 멈춰지 않아도다. 사람 때문에 가슴 아파도
감사합니다. 네, 여러분 감사합니다. 이곳 광장을 가득 메워주신 여러분들 정말 반갑습니다. 자, 오늘 앞선 무대 재밌게 즐기셨습니까? 자, 앞선 우리 은가은씨, 그리고 또 멋지게 사회를 봐주신 남상일씨, 그리고 바로 직전에 김소연씨까지 무대 재밌게 즐기셨습니까? 자, 이제 오늘 인천광역 시민 여러분들과 함께하는 연동축제 마지막까지 즐길 준비 되셨습니까? 감사합니다. 여러분들께 정식으로 인사부터 드리겠습니다. 인천 시민 여러분들, 구민 여러분들 반갑습니다. 가수 이찬원입니다. 안녕하세요. 네, 여러분 감사합니다. 자, 이렇게 또 뜨거운 환호와 함성으로 맞이해 주셔서 정말 고맙습니다. 자, 오늘 불기 2567년 4월 8일 봉축을 기념하는 행사로 알고 있습니다. 여러분들 또 오늘 앞선 훌륭한 가수 여러분들과 함께한 만큼 마지막 끝 무대까지 함께 뜨거운 열정으로 즐겨주시면 감사하겠습니다. 자, 계속해서 다음 곡 보내드리도록 하겠습니다. 제 노래 중에 사나이 청춘이라는 곡이 있는데요. 꽤 신나는 노래니까 여러분들 박수 치면서 같이 즐겨주시면 좋을 것 같습니다. 사나이 청춘 보내드리겠습니다. 경상도 사나이 나의 사나이 전라도 사나이 이제 남자지만 맛은 정말 전라도 사나이 어디라도 들려간다 휘파 돌려 tum쳐가 사랑을 찾아 다시 벗도 놓친만 그것보다 당신이 먼저 세월아 서란다 불타는 청결로 사랑을 찾아 달리는 언제나 사랑이 청춘. 자, 다같이 박수와 박수 한 번 더 경축 목소리로 박수와 박수. 마지막으로 온 힘을 다해서 박수와 함성! 나리 사나이 충청도 사나이 그게 보이지만 내 나길은 충청도 사나이 나리 사나이 인천의 사나이 스님도 예뻐진 인천 사나이 인천의 사나이 다같이 어디라도 달려갔다 휘파 불며 꿈찾아 사랑을 찾아 한 번 더 돈도 놓친만 명예도 놓친만 그것보다 당신이 먼저 네, 감사합니다. 두 번째 곡으로 사나이 청춘까지 보내드렸습니다. 여러분들 어떻게 재밌게 즐기고 계십니까? 즐겁게 이 무대 함께하고 계십니까? 자, 우리 뒤쪽에 그리고 양옆에 계신 여러분들도 잘 보이십니까? 감사합니다. 자, 이제 다음 곡도 여러분들과 함께 해야 할 텐데요. 그 전에 물 한 모금만 마셔도 되겠습니까?
자, 다음 곡 소개해 드릴 텐데요. 제가 참 수많은 무대에서 이 다음 곡을 불러봤습니다만은 오늘 이 자리에서 부르는 이 곡은 더욱더 저에게 좀 감회가 새롭고 뜻깊게 느껴질 것 같습니다. 오늘 인천 시민 여러분들과 함께하는 연등축제잖아요, 그쵸? 자, 이 연등이라는 것이 세상을 보다 나은 세상을 만들기 위해서 우리 부처님께서 지혜를 다하시고 노력을 하셨던 그 모습, 그리고 또 우리 인간의 어떤 부질없는 욕심과 욕망을 비워내면서 온 세상을 밝게 환히 비추려는 그 부처님의 은혜와 가르침을 우리가 그 가르침에 보답하기 위해서 등에 불을 밝히는 모습을 연등이라고 하죠, 그쵸? 자, 그래서 오늘 여러분들도 이 다음 곡 조금 더 뜻깊게 느껴지지 않을까 싶습니다. 제 노래 중에 풍등이라는 노래가 있는데요. 이 풍등은 등에 불을 붙여서 하늘로 띄워보낸다는 뜻입니다. 역시 우리 부처님의 은혜, 그리고 부처님의 가르침, 그 가르침에 보답하고자 등에 불을 붙였던 그 연등과 일맥상통한다고 볼 수 있겠는데요. 제가 오늘 입고 온 옷도 제가 이 풍등이라는 노래 뮤직비디오 촬영할 때 입었었던 그 옷입니다. 제가 일부러 오늘 인천 연등축제에 함께하기 위해서 이 옷을 입고 왔는데요. 오늘 함께해주신 여러분들도 다들 욕심을 좀 비우시고, 뭐 물론 저도 오늘 여기 돈 벌러 왔습니다만 여러분들도 욕심을 좀 비우시고 무소유의 삶을 조금이나마 실천하는 계기가 되었으면 좋겠습니다. 다음 곡 보내드리도록 하겠습니다. 풍등 보내드리겠습니다. 잊은 줄 알았죠. 그대와 빌었던 소원도 계절이 흐르고 시간이 지나도 그대는 곁에 있어달라고. 천천히 떨어져 내리네. 우리가
감사합니다. 자, 오늘 또 인천광역 시민 여러분들과 함께하는 연등축제에서 보다 좀 뜻깊게 제가 오늘 불렀던 것 같습니다. 풍등이라는 곡 보내드렸습니다. 자, 이렇게 또 봄바람이 살랑살랑 불고 있고 날씨 너무 좋죠? 아까 제가 차에서 잠깐 기다리는데 빗방울이 조금씩 떨어져서 너무 걱정을 했는데 기가 막히게 내가 무대에 올라오니까 비가 그치더라고요. 기가 막히게. 감사합니다. 자, 오늘 또 이렇게 좋은 날씨에 여러분들과 함께 할 수 있게 되어서 너무너무 행복하고요. 다시 한번 불기 2567년 4월 8일 봉축을 또 기념하는 이 자리 진심으로 축하드리고, 그리고 또 여러분들도 아까도 말씀드렸다시피 부처님께서 욕심을 비우고 우리 인간들을 보다 지혜롭고 보다 아름다운 삶을 살게 하기 위해서 우리에게 큰 가르침을 주셔서 우리가 그 은혜에 보답하고자 등에 불을 붙이며 지금까지도 연등축제를 하고 있는 것처럼 여러분들도 지금 살고 있는 삶을 보다 지혜롭게 보다 행복하고 아름다운 삶을 살아가시기를 진심으로 기원하겠습니다. 자, 다같이 공감이 되신다면 박수와 함성! 한 번 더 다같이 우리 부처님의 가르침을 생각하면서 다같이 박수와 함성! 네, 여러분 고맙습니다. 감사합니다. 자, 저는 이제 마지막 곡 한 곡만을 남겨두고 있습니다. 자, 마지막 한 곡만을 남겨두고 있는데 여러분들 아쉬우시죠? 분명히 내가 방금 전에 그렇게 욕심을 좀 피우면서 살라고 했는데 왜 이렇게 욕심들이 많은지 모르겠어요. 근데 되게 웃긴 게 뭔지 알아요? 네, 여러분들 아쉬우시죠? 그랬는데 스님들도 아쉽다 그랬어요. 어떻게 스님 시간이 좀 괜찮으십니까? 헤어지면 그리웠고 만나보이면 시들하고 못쓸 것의 심사. 하나 둘 셋 넷 믿는다 믿어라 편치 말자. 누가 먼저 말했던가 생각하면 생각사. 다같이 하나 둘 셋 넷 잘 있거라 부산 항구야. 하나 둘 셋 넷 미스킴도 잘 있어요 미스리도 안녕히 온다는 기약이야. 이제야마 기다리는 순간만은 버리지 마라 버리지 마라. 또다시 찾아오마 부산 항구야. 하나 둘 셋 넷 모여서 가는 부산 항구 집으로 셋 넷 죄만은 마도로스 이별이 무정더라. 다같이 밧줄을 돌리면은 기적이 울고 뱃머리 돌리면은 사랑이 운다. 항구의 아가씨 버리고 떠나가는 홀리고 떠나가는 마도로스 아메리칸 마도로스. 하나 둘 셋 넷 눈물을 다같이 감추고 셋 넷 눈물을 감추고 하나 둘 셋 넷 이슬기 너네들도 송구해라. 낮으며 나 홀로 걷는 밤길. 다시 하나 둘 셋 넷 비에 젖어 슬픔에 젖어 쓰라린 가
고독이 넘쳐 내 야윈 가슴에 넘쳐 흐른다. 빠르게 하나 둘 셋 넷 해저문 소양강에 황홀이 치며 하나 둘 셋 넷 외로운 갈대밭에 숲 피우는 두견색 다시 18달 같은 어린 내 순정 너마저 몰라주면 한 날 어쩌나 그리워서 해만 태우 다시 소양강처럼 낙동강 강바람에 치마복을 스치면 군인간 하나 둘 셋 넷 군인간 돌아보니 소식이 오네 다시 하나 둘 셋 넷 그나기 사공이면 누가 뭐래나 늙으신 부모님을 내가 모시고 해야 돼야 너를 쳐라 다같이 삿대를 쳐라 하나 둘 셋 사랑을 팔고 사는 꽃바람 속에 하나 둘 셋 넷 너 혼자 지키려는 다시 셋 넷 홍도야 하나 둘 셋 넷 홍도야 울지 마라 오빠가 있다 짜자잔 짠짠짠 아내에 나갈 길을 셋넷 너는 지켜라 하나 둘 셋 넷 사랑이 빗물되어 말없이 흘러내릴 때 사나이는 하나 둘 셋 넷 사나이는 울었다네 빗물도 울었다네 세월 가면 하나 둘 셋 넷 세월 가면 잊어질까 세월아 나를 내다오 하나 둘 셋 넷 못 잊어서 가슴만 태우는 바보 같은 사랑이 하나 둘 셋 넷 당신이 날 버리고 말없이 셋 넷 짠짜자자잔 짠짠짠 이 몸은 돌아서서 피눈물을 흘렸다 어차피 가실 바에 하나 둘 셋 넷 어차피 가실 바에 정마저 가져가야지 하나 둘 셋 넷 정만을 남겨두고 허이호 홀로 떠나갔느냐 마지막으로 다같이 하나 둘 셋 넷
해당과 피고 지는 섬마을에 하나 둘 셋 넷 철새 따라 찾아온 총각 선생님 하나 둘 셋 넷 19살 선색씨가 순정을 바쳐 사랑한 그 이름은 총각 이창원 서울의 가지를 마오 같이 고맙습니다. 감사합니다. 즐거우셨습니까? 어쩌다 한번 오른저 배는 둘 셋 넷 무슨 사연 싣고 오길래 가는 사람 하나 둘 셋 넷 가는 사람 오는 사람 마음마다 설레게 하나 다같이 하나 둘 셋 넷 갈매기 우는 마음 너는 알겠지 말해다오 야란 부르 떠나는 배야 여러분 정말 고맙습니다. 자, 인천광역 시민 여러분들과 함께하는 연등축제 저도 너무나도 이렇게 신이 나고 여러분들께서 뜨거운 열렬한 환호로 맞이해주신 나머지 무반주로 이렇게 또 메들리까지 그런데 여러분들께서 이렇게 따라 부르시는 건 이해를 하는데 스님은 불가를 부르셔야지 이렇게 대중가요를 이렇게 따라 부르시면 어떡해요. 감사합니다. 네 여러분 고맙습니다. 자 이제 저는 정말 마지막 곡 보내드려도 되겠죠? 여기서 노래 더 불러달라 그러면 그거는 스님이 가만 놔두지 않아요. 자 마지막 곡 보내드리고 인사드리도록 하겠습니다. 여러분들 제가 오늘 이곳 인천의 연등축제까지 왔는데 이 노래 안 듣고 가면 굉장히 좀 섭섭할 것 같아요. 어떤 노래입니까? 어떤 노래입니까? 지금의 찬또배기를 만들어준 진또배기 보내드리면서 인사드리도록 하겠습니다. 아시는 분들은 끝까지 함께 즐겨주시고 따라 불러주시면 감사하겠습니다. 우리 인천광역 시민 여러분들 그리고 남동 군인 여러분들 정말 감사드리고 마지막 곡 보내드리면서 인사드리겠습니다. 고맙습니다. 성불하십시오. 자 여러분 이제 진짜 마지막 곡입니다. 끝까지 함께 즐겨주십시오.
늘 건강하십시오. 고맙습니다.